현재 배달 온 상태 그대로. 아니 지금 아래쪽은 맞는데 위가 한번 뜯겼다가 다시 포장된 것 같아. 배송이 이렇게 하면 뭐 맞는데? 한번 뜯겼었는데? 우선 내용물에 파손 이상 있는지 먼저 확인해. 아니 야 로드를 그래도 하나를 30만원짜리인데 이게 이렇게 와? 케이스 하나도 없이? 그냥 소프트백에? 심지어 이게 카메라가 높은데? 여기도 다시 붙였는데 테이프는? 지금 다 스카치 테이프를 다 다시 붙였어. 이게 거기서 포장할 때 그랬는지 어딘지 모르겠는데 다 잘라야 될 것 같고. 응. 그 지금 포장 상태 매우 마음에 안 들잖아. 이거 뭐 엄청 고가의 로드는 아니지만 그래도 이렇게 그래도 막 할 건 아닌데. 50만 원이 넘는데 누나 다른 거 필요 없고 둘 다 빼서 로드 상태를 봐. 로드 상태. 그러니까 그거 된다고. 로드 상태 안 좋으면 클레임 걸고 빠꾸 시키고. 잠깐만 조용히 해. 나 로드 또 이렇게 오는 것도 처음이네 정말. 자 일단 뿌려줬고요. 응. 야 진짜. 타르르 로드를 어떻게 이렇게 보내냐고. 여기 어디지? 아니 로드를 보내는데 하다못해 직원 하나는 넣어야지. 이걸 배송비를 아끼려고 이렇게 했는지 어쩐지 모르겠는데. 얘도 뿌려줬고요. 뿌려줬네. 기가 막혀가지고 내가 진짜 말이 안 나오네. 나 로드 배송 받으면서 이렇게 다 뿌려줘서 오는 거 처음 본다 진짜. 나도. 이게 발송된 데서 문제가 있는 거야? 아니면 경동특별에서 문제가 있었던 거야? 이거 클레임 전화 내가 할 거야. 기가 막히네. 응.